བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙 정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 주결입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트의 영적 지도자 달라이 라마는 1000여 명의 인도네시아 학생들과 가상으로 교류했습니다. 중국 당국은 한 티베트 사원을 강제로 폐쇄한 소식이 있습니다. 투옥 중인 유명 티베트 사업가가 정변에 걸렸다는 소식이 있습니다. 스위스 의회 티베트 지지 그룹은 안나 골비 박물관에서 티베트 전시회를 관람했습니다. 대만 티베트 사무소 대표가 전 대만 총통 천슈벤과 만남을 가졌습니다. 티베트 학생들이 고등학교 입시 결과에 기록적인 합격률을 받았습니다. 달라이 라마는 지난 수요일 1000여 명 이상의 인도네시아 학생들과 대화를 나누면서 종교 간 화합을 증진하기 위해 자신의 약속에 대해 말했습니다. 이번 가상 강연은 인도네시아 가담 줄링 커뮤니티와 협력하여 열리는 누산타라 달마 북 페스티벌을 시작하는 행사였습니다. Some say there is God, some say no God. But these simply method. Real aim is we should be more compassionate person, sensible person. So, all major religious tradition, you see, carry ultimately same message and use different philosophy. 중국 간수성의 지방 당국은 7월 31일 갈말이라는 티베트 사원을 폐쇄하고 승복을 벗으라고 명령한 스님들을 강제로 퇴출했습니다. 갈말 사원은 간로 지역과 직접 국경을 접하고 있는 링샤 후이족 자치구에 위치하고 있습니다. 중국 언론 맹대에 따르면 용진현 정부는 사원에서 스님을 퇴출하기 위해 경찰을 파견했습니다. 이것은 시진핑 주석이 7월 21일과 22일 티베트를 방문한 지 며칠 만에 일어난 일입니다. 중국 언론에 따르면 이 사원은 코로나19 구호 기금으로 30만 위안 이상 모아 기부했습니다. 이것은 지방 정부의 관심을 끌었고 사원이 정부와 재산을 동등하게 공유하도록 요구했습니다. 그러나 사원은 지방 정부와 협조하지 않자 경찰이 현장에 도착해 사원을 봉쇄하기 시작했습니다. 티베트에서 가장 부유한 사업가 중 한 명이자 2003년부터 공산당 당원으로 활동하고 있는 돌제 타시는 라사의 드랍치 감옥에서 종신형을 살고 있습니다. 최근에 그가 병을 앓고 있다는 것으로 알려졌습니다. 라사의 유명한 야크 호텔의 소유주인 돌제 타시는 2008년 티베트 시위대를 은밀히 지원하고 망명 중인 티베트 공동체에 금전적인 지원을 한 혐의로 2008년 시위 이후 구금되었습니다. 그는 대출 사기 혐의로 기소되었습니다. 티베트 인권 민주주의 센터는 그의 선고 이후 중국 당국이 돌제 타시의 재산 5억 3천만 위안을 압류하고 유명한 야크 호텔과 티베트의 제2의 도시 시카츠에 있는 호텔도 몰수되었다고 보도했습니다. 스위스 의회 티베트 지지 그룹의 회원들은 지난 일요일 스위스 안나 골비 박물관에 열린 티베트로부터의 탈출라는 전시회를 찾았습니다. 이번 전시회는 유명한 스위스 사진작가 마누엘 바우어와 스위스에 활동 중인 스리랑카 사진작가 사시 수브라마니암이 찍은 티베트의 사진을 선보였습니다. 이 전시회는 망명 이후 티베트인들의 저항과 회복력을 묘사했습니다. 또한 박물관은 문화 행사와 사진 작가들과의 대화식 세션을 주최했습니다. 제네바 티베트 사무소는 8월 1일 향년 78세의 나이로 별세한 티베트 지지자 아마 아스트리 마그루퀴스의 서거에 애독했습니다. 그녀는 세라 사원의 학교를 지원하는 포함하여 티베트를 위해 일생을 바쳤습니다. 제네바 티베트 사무소 직원 소남 달친, 스위스 티베트 우호협회의 회장 토마스 비클리, 티베트 지지자들, 로잔과 제네바 티베트 커뮤니티 회원들이 지난 월요일 장례식에 참석했습니다. 대만 티베트 사무소 대표 켈상 겔첸은 지난 화요일 전 대만总統 천수변의 관저에서 그와 만남을 가졌습니다. 켈상 겔첸 대표는 미국 정부가 티베트에 대한 통과시킨 티베트 정책 및 지원법과 최근 실시한 대통령 선거, 티베트 중앙정부라는 용어의 중요성, 달라이 라마의 네 번째 공약인 고대 인도 지혜의 부활, 대만 티베트 사무소의 주도 아래 티베트 관련 주제를 담긴 책을 출판하는 강종 인쇄소 등 다양한 주제의 대화를 나눴습니다. 이번 만남은 티베트 유학생들이 겪는 비자 연장 문제를 해결하기 위해 지원을 약속한 대만 국회의원 고고원이 주도했습니다. 이 전总統은 의원들에게 이 문제에 대해 지원을 확대할 것을 촉구했습니다. 올해 티베트 학교 중학생 졸업생들이 고등학교 입시 결과에서 100% 합격률이 나와 이전의 모든 기록을 깨뜨렸습니다. 중등교육중앙위원회는 지난주 화요일 중학교 졸업생 입시 결과를 발표했습니다. 인도에 있는 27개의 티베트 학교의 학생 1226명 이상이 응시했습니다. 올해 평균 합격률은 62.87%, 지난해보다 0.49로 소폭 상승했습니다. 또한 10개 학교의 29명의 학생이 90% 이상을 받았고 그중 10명이 95% 이상을 받았습니다. 티베트 마수르 학교 출신 4명과 삼부다 티베트 학교 출신 2명이 올해 대통령 장학금을 받게 됩니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.